హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈ వీడియోలో వచ్చి చిన్నారులకు దగ్గు, తెలుపు త్వరగా తగ్గాలంటే మన ఇంట్లోనే ఇలా చిన్నదిగా చిట్కాలు అనేవి చేసామంటే పిల్లలకి తొందరగా తగ్గిపోతుంది. వీడియో అయితే చివరి వరకు చూడండి, లైక్ చేయండి. అలాగే సబ్స్క్రైబర్ కూడా చేసుకోండి. పక్కనే ఉండే బెల్ ఐకాన్ కూడా క్లిక్ చేసుకోండి. నేనైతే కొబ్బరి నూనె ఉంది కదా, ఇలా కొబ్బరి నూనెని ఎత్తుకున్నాను అనమాట. గ్యాస్ని వచ్చి మనం క్లోజ్ చేసుకోవాలి. ఎప్పుడుమే క్లోజ్ చేసుకొని మనం టెంకాయ నూనె అనేది కాంచుకోవాలి. ఇలా కాంచుకున్న తర్వాత మనం ఆఫ్ చేసేసి మనం కర్పూరం వేసుకోవాలి. అలాగే వేయకండి. మీ దగ్గర గెడ్డ కర్పూరం లేదు అంటే మీ దగ్గర బిళ్ళ కర్పూరం ఉంటే కూడా వేసుకోండి. ఇలా వేసుకున్న తర్వాత మన ఇంట్లో చిన్న దీపం, ఏ దీపం అయితే కూడా పర్వాలేదండి. మీ దగ్గర మట్టి దీపం ఉంటే కూడా మట్టి దీపాన్ని కూడా మీరు పెట్టుకోవచ్చు. పెట్టుకున్న తర్వాత ఇలా ఒక తమలపాకుని ఎత్తుకొని తమలపాకుని వేడి చేయాలన్నమాట. తమలపాకుని మనం ఇలా లైట్గా వేడి చేసుకొని తమలపాకు పైన మనం కాంచుకున్న కొబ్బరి నూనె, ఆ కర్పూరం అనేది ఉంది కదా, దాన్ని లైట్గా మనం తమలపాకు పైన అప్లై చేసుకోవాలి. ఇలా చేసేటప్పుడు చిన్నారులు వచ్చి చిన్న పిల్లల్ని వచ్చి దగ్గర పెట్టి చెయ్యకండి. ఇలా చిన్నపిల్లల్ని దగ్గర పెట్టి దయచేసి చెయ్యకండి. ఇలా చేసుకొని మీరు పిల్లలకి పెట్టారంటే దగ్గు అనేది తొందరగా తగ్గిపోతుంది. నేనైతే మా ఇంట్లో మా పిల్లలకి ఇలా దగ్గు వచ్చేటప్పుడు నేను ఇలాగే చేస్తాను. మా పిల్లలకి ఎప్పుడు ఇంగ్లీష్ మందు ఎక్కువ ఇవ్వనండి. ఇలా చేసామంటే పిల్లలకి తగ్గిపోతుంది. తప్పకుండా మీరు ట్రై చేయండి. మీరు ట్రై చేసి తగ్గిందంటే నేను చాలా సంతోషపడతాను. ఇలా మీరు చేయండి. పిల్లలు గుండె భాగం ఉంటుంది కదా, గుండె భాగం పైన ఇలా పెట్టుకోవాలి. ఇలా పిల్లలకి పెట్టామంటే ఒక అరగంట సేపు పాటున పెట్టాలి, లేదంటే ఒక ముక్కాలు గంట సేపు కూడా పెట్టుకోవాలి. మ్యాక్సిమం ఒక ముక్కాలు గంట సేపు పెట్టండి పిల్లలకి. పిల్లలు పనుకునేటప్పుడు మీరు పెట్టారంటే పిల్లలు చక్కగా పెట్టుకుంటారు. ఇలా చేయండి. తర్వాత వచ్చి రెండోది, దీంట్లో కొంచెం ధనియా, ఒక 3 మిరియాలు, అల్లం ముక్కలు, తర్వాత కర్పూరవల్లి ఎత్తుకున్నాను. ఒక 2 చిన్న ఆకు, ఒక పెద్ద ఆకు ఎత్తుకున్నాను. ఇలా నేను 2 మిరియాలు, తర్వాత ధనియాలు, అల్లం ముక్కలు వేసి దంచుకోవాలి. ఇలా లైట్గా దంచుకున్న తర్వాత ఒక గ్లాస్ వాటర్ అనేది ఎత్తుకోవాలి. మనం ఒక గ్లాస్ వాటర్ని ఎత్తి మనం ఒక పాత్ర ఉంది కదా, దాంట్లో పోసుకొని దాంట్లో బాగా దీన్ని వేసి బాగా తెల్లపెట్టుకోవాలి. బాగా తెల్లపెట్టాలంటే మనం స్లోలో పెట్టుకోవాలి. ఎప్పుడుమే స్లోలో పెట్టి ఒక అరగంట సేపు, లేదంటే ఒక ముక్కాలు గంట సేపు అన్న మనం బాగా మరగపెట్టాలి. మనం బాగా మరగపెట్టాలి. చూసారు కదా, దీంట్లో కర్పూరం ఆకు కూడా వేసాను అనమాట. ఆకుని శుభ్రం చేసి వేసుకోవాలి. బాగా మరగపెట్టిన తర్వాత ఒక అర గ్లాస్ వస్తుంది. అర గ్లాస్ వచ్చేటప్పుడు మనకి టానిక్ మరి రెడీ అయిపోతుంది అన్నమాట. చూశారు కదా ఎంత సూపర్గా రెడీ అయిపోయిందో. మన పిల్లలకి ఇలా ఎక్కువ జలుబు చేస్తుంది కదా, ఎక్కువ జలుబు, తుమ్ములు, ఎందుకంటే ఇప్పుడు వర్షాకాలం కదా, పిల్లలకి వర్షాకాలం వస్తుందంటే జ్వరం, జలుబు అలా వస్తుంది కదా. అలా వచ్చేప్పుడు మీరు ఈ టానిక్ అనేది ఇచ్చారంటే 3 పూట్లు ఇవ్వాలి. పొద్దున, మధ్యాహ్నం, నైట్ 3 పూట్లు ఇచ్చారంటే పిల్లలకి టక్కని ఆ జలుబు, జ్వరం ఎక్కువగా ఉంటే కూడా తగ్గిపోతుంది. నేనైతే ఇలా ట్రై చేశాను, మా పిల్లలకి తగ్గిపోయింది. మీరు కూడా ట్రై చేసి చూడండి. తగ్గిందంటే ఇలా చేసుకోండి. తేనె, హనీ కొంచెం వేసుకోవాలి. హనీ వేసుకొని బాగా కలపెట్టుకోవాలి. కలపెట్టి మనం దీన్ని ఫ్రిడ్జ్లో కూడా మనం పెట్టుకోవచ్చు అన్నమాట. మీరు ఫ్రిడ్జ్లో పెట్టుకున్నారంటే కూడా ఒక వారానికి బాగుంటుంది. మీరు ఫ్రిడ్జ్లో పెట్టుకుంటే, బయట పెట్టుకుంటే ఒక 3 రోజులకి బాగుంటుంది. ఫ్రిడ్జ్లో పెట్టారంటే ఒక వారానికి పిల్లలకి ఇచ్చేయండి. ఇలా హనీ కలుపుకున్న తర్వాత మనం టానిక్ పిల్లలకి ఒక 3 పూట్లు, ఒక స్పూను, లేదంటే 5 ml కూడా మనం ఇవ్వచ్చు పిల్లలకి. ఇలా పిల్లలకి ఇచ్చారంటే చాలా తక్కని ఆ జలుబు అనేది తగ్గిపోతుంది. తప్పకుండా ట్రై చేయండి మీరు కూడా. మా పిల్లలకి ఎక్కువగా నేను ఇలా ఇచ్చాను. నేనైతే ఇలా ఇచ్చిన తర్వాతనే నేను వీడియో అనేది పెట్టాను అన్నమాట.
సో మీరు కూడా తప్పకుండా ట్రై చేసి చూడండి. అలాగే మీరు ఫ్రిడ్జ్లో కూడా చేసి పెట్టుకోవచ్చు అనమాట. సో ఇలా మీ ఇంట్లో ఒక బాటిల్ ఉంటే, బాటిల్ కండక్టర్ ఉంటే దాంట్లో పోసి మీరు ఫ్రిడ్జ్లో పెట్టుకోవచ్చు. సో మూడోది వచ్చి సో కర్పూరవల్లి ఉంది కదా, కర్పూరవల్లి. సో దాన్ని వచ్చి ఒక 3 ఆకులు ఎత్తుకున్నాను. దాన్ని వచ్చి వాటర్లో బాగా కడుక్కున్నాను అనమాట. సో ఇంకొకటండి, మీరు ఈ జ్యూస్ ఇచ్చేటప్పుడు పిల్లలకి ఇంగ్లీష్ మందు మట్టం ఇవ్వకూడదు. సో పిల్లలకి ఇది ఇచ్చేసి తర్వాత ఇంగ్లీష్ మందు మట్టం ఇవ్వకండి. సరే, ఈ మందు ఇచ్చేటప్పుడు ఇంగ్లీష్ మందు మట్టం వాడకూడదు. సో ఈరోజు ఇది ఇచ్చారంటే రేపు కావాలంటే మీరు ఇంగ్లీష్ మందు వాడుకోవచ్చు. సో ఇలా మనం ఇడ్లీ గుండాల్లో మనం కొంచెం ఒక 5 నిమిషాలు ఆవిరి పెట్టేసుకొని తర్వాత మనం చేతిలో ఇలా చేసామంటేనే మనకు జ్యూస్ మరి వచ్చేస్తుంది. ఇలా పిండుకున్నామంటే జ్యూస్ మరి వచ్చేస్తుంది. చూశారు కదా. సో ఇలా చేసుకోండి. సో అదే నేను చెప్పే విధంగా మీరు ఇంగ్లీష్ మొత్తం దయచేసి చిన్నారులకి ఇవ్వకండి. సో ఇది మట్టం ఇవ్వండి. సో ఇది వచ్చి ఎక్కువగా మనం అలాగే ఆకును కూడా మనం నోట్లో వేసి తినేయవచ్చు. సో ఇది ఎవరైనా ఎత్తుకోవచ్చు అనమాట. పెద్ద పిల్లలు అంటే పెద్ద పిల్లలు కూడా, ఏ వయసు పిల్లలు అయితే కూడా మనం తీసుకోవచ్చు ఇది. సో ఇలా పిండుకున్నారంటే పిల్లలకి ఒక స్పూను ఇచ్చారంటే కారంగా ఉంటుంది, పర్వాలేదండి. కారంగా ఉంటే కూడా పిల్లలకి ఇవ్వండి. సో ఇచ్చారంటే పిల్లలకి టక్కని వామిటింగ్ వస్తుంది. సో వామిటింగ్ వచ్చినట్టు కూడా చలి అనేది బయట వచ్చేస్తుంది. సో తప్పకుండా మీరు కూడా ట్రై చేయండి. అలాగే ఇంగ్లీష్ మందు మట్ట ఇవ్వకండి, అది చెప్పేశాను. సో నేను ఒక 2 సార్లు ఈ వీడియోలో చెప్పేశాను. సో ఒక స్పూన్ పిల్లలకి 3 పుట్లు ఇవ్వండి. ఇలా ఇచ్చారంటే బాగుంటుంది. సో నాలుగోది, మన ఇంట్లో తమలపాకు ఉంటుంది కదా. సో తమలపాకుని నేను ఇలా చేసుకున్నాను చూడండి. కోన్ షేప్లో చేసి కట్ చేశాను అన్నమాట. సో కట్ చేసి కోన్ షేప్లో చేసి కర్పూరం, టెంకాయ, కొబ్బరి నూనె ఉంది కదా, దీన్ని నేను ఒక శాండిడర్ బాటిల్ ఉంది కదా, సో దాంట్లో నేను ఇలా పోసుకున్నాను. ఎందుకంటే మనకి చూశారు కదా, ఇది కూడా చాలా మనకి యూస్ అవుతుంది. ఎందుకంటే ఇది వచ్చి మనం చేతులకి కాళ్ళకి మనం ఇలా రుద్దుకున్నామంటే దోమలు అనేది కూడా మనకు కొరకదండి. పిల్లలకి దోమలు కూడా కొరకదు. అలాగే బాగుంటుంది. మనం తైలం అలా వాడతాం కదా, టైలెంట్ బదులు మనం ఇలా వాడామంటే ఇది కొబ్బరి నూనె తర్వాత కర్పూరం చాలా బాగా యూస్ అవుతుందండి. తప్పకుండా మీరు కూడా ట్రై చేయండి. సో చూసారు కదా, ఇలా మనం బాటిల్, ఏ బాటిల్ ఉంటే కూడా పర్వాలేదండి. సో నేనైతే మీకు దగ్గర ఇలా శాండిలర్ బాటిల్ ఉన్నిందంటే ఇలా మీకు ఈజీగా పని అయిపోతుంది. ఇలా మీరు పోసి పెట్టుకున్నారనుకోండి, టక్కని మీకు పిల్లలకి చేతులకి, కాళ్ళకి, తర్వాత గుండె భాగాలు అలా మీరు లైట్గా తైలం రుద్దుకునే మరి రుద్దారంటే పిల్లలకి చాలా బాగుంటుంది. పిల్లలు కూడా బాగా నిద్రపోతారు. సో పిల్లలే లేదండి, పెద్దవాళ్ళు కూడా మనం చేసుకోవచ్చు. కాళ్ళ నొప్పులు అంటూ ఉంటుంది కదా, పాదాల నొప్పులు, అలా పాదాల నొప్పులకంతా కూడా మనకి చాలా ఈజీగా ఉపయోగపడుతుంది. తప్పకుండా మీరు కూడా ట్రై చేయండి. చూశారు కదా, ఇలా చిన్నపిల్లలకి లైట్గా అప్లై చేసుకోండి చేతులకి, కాళ్ళకి చేసేసి మార్నింగ్ లేవగానే పిల్లలకి స్నానం చేపించేయండి. చాలా ఈజీగా ఉంటుంది. సో ఇదైతే చాలా బాగుంటుంది. సో ఈ వీడియో మీకు నచ్చింది అనుకుంటాను. సో లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్ ఫ్యామిలీకి కూడా షేర్ చేయండి.